প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইলাম সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর অউ ভিডিও দেখার লাগি। সাথে আছি আমি আমির হোসেন সাগর। এখন যে ভিডিওটা আপনারারে দিরাম, ই ভিডিওটা দেখিয়া আপনারা বুঝতা পাররা যে ই ভিডিওটা আসলে একদম গ্রামর পরিবেশ এবং গ্রাম থাকি আমরা ধারণ করছি। শিশু বাচ্চা অকল তারা ফুটবল খেলাইরা ফেকর মাঝে, কাদার মাঝে। ই দৃশ্যটা দেখিয়া আমরার প্রবাসী ভাই বন্ধু অকল বা আমরার বয়স্ক ভাই বন্ধু অকল, যারা দীর্ঘদিন থাকি ফুটবল খেলাইছইন না, তারার খুব বেশি মনো পড়বো। কারণ আমরা জানি যে আমরা হুরু থাকতে বা আমরার বড় যারা আছে হুরু থাকতে বেশিরভাগ ফেকো এবং পানিত আমরা গ্রামর মাঠো ফুটবল খেলাইছি, বাড়ির আশপাশে জমিত ফুটবল খেলাইছি। এই দৃশ্যটা এখন আর তেমন পাওয়া যায় না। এখনকুর বাচ্চা অকলও বেশি ফেকো পানিত লামে না, ফেক পানিও কম পাওয়া যায়, যার ফলে ফুটবল খেলাও কমি গেছে, যার ফলে এই দৃশ্যটা খুবই কম পাওয়া যায়। আমরা ভিডিওটা ধারণ করিয়া দিছি, আপনারা প্রবাসো যারা আছইন তারা অবশ্যই বা যারা ছোটবেলায় এই খেলাটা খেলাইছইন তারা যদি ভিডিও দেখইন অবশ্যই ছোটবেলার কথা মনো অইবো। আমরা সিলেটর ম্যাগাজিন টিভি থাকি আসলে সব ধরনর ভিডিও দেওয়ার চিন্তা ভাবনা করি। যদি ভিডিওটা ভালা লাগে শেয়ার করবা, আপনারা মূল্যবান কমেন্ট করবা। আর সিলেটর magazine YouTube channel আপনারা ঘুরিয়া দেখবা। সিলেটর magazine YouTube channel সবসময় আপনারার লগে আছে, দেশ এবং জাতির লগে আছে, মানুষ এবং মানুষের কল্যাণে আছে। ইনশাআল্লাহ সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনর তথ্যভিত্তিক নিউজ নিয়া কিন্তু আমরা কাম করি যাইরাম, আগামীতেও কাম করমু। আপনারা আমরার চ্যানেলটা সাবস্ক্রাইব করবা, আর যদি সাবস্ক্রাইব না করইন ভিডিওটা দেখবা বেশি করিয়া, ভিডিওটা দেখিয়া যদি ভালা লাগে কুনু ভিডিও তাইলে সাবস্ক্রাইব করইন জানু। আমরার অউ দাবি, আপনারার সহযোগিতা এবং ভালোবাসা নিয়া সিলেটর magazine YouTube channel ইতিমধ্যে 3 লক্ষ সাবস্ক্রাইবারে আমরা পৌঁছি গেছি। ইনশাআল্লাহ আপনারার ভালোবাসা আমরার লাগি অব্যাহত।